สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา คลิปนี้จะมีอยู่ห้าเซียนดังค่ะ เลขล็อกกิ๊ก เซียนหนุ่ม เซียนจิระ เซียนซุม แล้วก็ดาดาพารวยค่ะ ต้องกราบขอโทษขออภัยเนาะค่ะ อันเจ๊ตาอ่านชื่อดาดาในคลิปของอัน คลิปที่แล้วไปคลิปของลุงทรงเนาะ ของ อ.ปอยเปต บ่มีดาดาอยู่ในหั้นค่ะ ถ้าผ่านเข้ามาเห็นคลิปนี้ก็ เจ๊ตาอ่านชื่อเพิ่นซื่อๆ บ่มีเลขเพิ่นดอกค่ะ แนวทางของเพิ่นอยู่ในคลิปเลขล็อกกิ๊กเนาะค่ะ ขออภัยหลายๆ รายงานตัว อ่านผิดไปเนาะพี่น้อง เอามาตามต่อวันที่ 1 ของเลขล็อกกิ๊กค่ะ ประวัติของเพิ่น วันที่ 28 6 7 6 1 6 ค่ะ ที่ผ่านมาของเลขล็อกกิ๊กหลุดไปเนาะค่ะ ให้เบิ่งสองงวด เจ๊ตาให้เบิ่งสองงวด ก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจ เก่าหลุดไปใหม่มาเนาะค่ะ ขอโทษขออภัยเอฟซีแทนเลขล็อกกิ๊กเนาะ สองตัวเพิ่นบ่เดิน สาวน้อยหน้ามนคนน่ารักคนขยันค่ะ ที่ให้กำลังใจกันคือเก่า มาไปต่อไปใหม่ ไปไวจักหน่อยเนาะพี่น้อง หลายเซียนคลิปนี้เนาะ ไปไวๆจักหน่อย เลขล็อกกิ๊กค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาห้าค่ะ วันที่ 1 ห้าตัวเดียว สองตัวสี่หางค่ะ 59 52 50 54 สามตัวค่ะ 959 952 ค่ะ เลขล็อกกิ๊ก วิ่งรูดเด่นตัวเดียวเด้อค่ะ จับตามองของเลขล็อกกิ๊ก เด่นห้าตัวเดียวเนาะค่ะ สายวิ่งสายรูดจับตามองเอฟซีล็อกกิ๊ก สองตัวเน้นสองหางค่ะ 59 52 ค่ะ สามตัวสองหาง 959 952 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนหนุ่มค่ะ ต่อไป ประวัติของเซียนหนุ่มค่ะ วันที่ 28 ที่ผ่านมา สายวิ่งสายรูดเป็นจั่งใดเซียนหนุ่ม 6 7 9 สามตัวบน 16 ล่าง เข้าไปวิ่งรูดทั้งสองตัวเนาะค่ะ 9 กับ 1 จับมือกันมา จับมือกันเดิน 9 กับ 1 สายวิ่งสายรูดเป็นจั่งใดค่ะ มีไผวิ่งไผรูดตามเซียนหนุ่มบ่ มีไผตามเซียนหนุ่มบ่วิ่งรูด 26 เพิ่นก็เข้าไป 55 เนาะค่ะ ประวัติของเซียนหนุ่มเพิ่นเข้าไปอยู่ค่ะ เจ๊ตาให้เบิ่งสองงวด กราบขอบบุญขอบคุณเซียนหนุ่มค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาตามวันที่ 1 มื้อนี้ค่ะ วิ่งรูด เซียนหนุ่มเพิ่นให้มา 0 กับ 1 ค่ะ สองตัวสี่หาง 20 21 30 31 เบิ้ล 00 กับ 11 ค่ะ สามตัวสามหาง 901 021 031 ค่ะ วิ่งรูดเพิ่นเด่น 0 รอง 1 ค่ะ เซียนหนุ่ม 20 กับ 21 ค่ะ เพิ่นเน้นให้สองหาง 021 ค่ะ สามตัวหนึ่งหาง เซียนหนุ่มเน้นให้เนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนหนุ่มเนาะ แคปหน้าจอแล้วไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอค่ะ ไปต่อกับเซียนหนุ่มมื้อแลงเนาะ ไม่ชอบก็ผ่านไปเนาะค่ะ เป็นเรื่องธรรมดา เซียนจิระค่ะ ต่อมา ประวัติของเซียนจิระวันที่ 28 ค่ะพี่น้อง มีไผได้ไผตามเพิ่นบ่น้อ วิ่งรูดเพิ่นตัวเดียว 6 7 9 สามตัวบน 16 ล่างค่ะ วิ่งรูดตัวเดียวค่ะ เน้นเด่น ให้ตัวเดียว 7 เข้าไปบนเนาะพี่น้องของเซียนจิระ ดีใจนำผู้เพิ่นตามสายวิ่งสายรูดเนาะค่ะ วันที่ 26 เพิ่นเข้าไป 4114 พี่น้อง สองงวด เจ๊ตาให้เบิ่งประวัติเนาะค่ะ เบิ่งใส่กัน แนวทางใหม่แนวทางเก่าเนาะค่ะ เซียนจิระค่ะ แคปหน้าจอ เอฟซี ตามต่อกับเพิ่นมื้อแลงเนาะค่ะ ตามต่อแคปหน้าจอค่ะ มาไปต่อ เซียนจิระให้มาค่ะ วิ่งรูด วิ่งรูด หยับจักหน่อยให้อยู่กลางๆ จักหน่อยเนาะพี่น้อง วิ่งรูดค่ะ ศูนย์ สองตัวสี่หาง 09 02 07 05 เบิ้ล 00 ค่ะ สามตัวสองหาง 509 502 ค่ะ เด่นเน้นตัวเดียวเนาะ เด่นตัวเดียววิ่งรูดค่ะพี่น้อง เอฟซีของเซียนจิระ แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ลุ้นมื้อแลง สองตัวค่ะ เพิ่นเน้นให้ 09 กับ 05 สามตัวเน้นสองหาง 509 502 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลงเนาะ กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แนวทางบ่ว่าจะเข้าจะหลุด เจ๊ตาเป็นกำลังใจให้ค่ะ ให้ทุกเซียนเนาะ เข้าก็ดีใจค่ะ บ่เข้าก็ถือเป็นเรื่องธรรมดา เป็นเพียงแนวทางเนาะพี่น้อง เจ๊ตาเป็นกำลังใจให้ทุกคนเนาะ เป็นกำลังใจให้เอฟซีพร้อมค่ะ ผู้เพิ่นเข้ามารับชมรับฟัง มาเป็นกำลังใจให้เจ๊ตา มากดไลค์กดแชร์เนาะค่ะ มาคอมเมนต์ ส่งหัวใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ ให้กำลังใจซึ่งกันและกันคือเก่าเนาะ มาไปต่อค่ะ มาไปต่อ ไปต่อเป็นของใคร เซียนซุ่มค่ะ ประวัติของเซียนซุ่ม 28 ที่ผ่านมาค่ะพี่น้อง 679 สามตัวบน 16 ล่าง วิ่งรูดเพิ่นเข้าไปอยู่เด้อค่ะ ตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ มาเก้าของเซียนซุ่ม มาเก้าอยู่ค่ะ วิ่งรูดมีไผตามเพิ่นบ่ หลุดไปงวดหนึ่ง สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเซียนซุ่มเนาะค่ะ สองงวด สองงวด มาตามต่อ กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ เอามาไปใหม่วันที่ 1 กัน มื้อนี้ค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง เป็นวันจันทร์ วันที่ 1 วันแรกของเดือนธันวา แล้วก็เป็นเดือนสุดท้ายของปีนี้เนาะพี่น้อง เฮามาลุ้นกัน ลุ้นลาวพัฒนา เซียนซุ่มค่ะ ลาวพัฒนาเพิ่นให้มา ลาวพัฒนาวิ่งรูดเซียนซุ่มมี 8 กับ 9 ค่ะ สองตัวสี่หาง 28 29 38 39 เบิ้ล 88 กับ 99 ค่ะ สามตัวสามหาง 539 528 589 ค่ะ วิ่งรูดเด่น 8 รอง 9 สองตัวเน้นสองหางค่ะ 28 กับ 38 สามตัว 539 528 ค่ะ เซียนซุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ไปต่อก็แคปหน้าจอ ลุ้นใหม่มื้อแลงค่ะ วันใหม่มื้อใหม่แล้ว วันใหม่มื้อใหม่ไปลุ้นกัน กับเซียนซุ่มเนาะค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ที่ให้แนวทางมาวางทางช่อง มาไปต่อค่ะ เป็นของดาดาพารวย เพิ่นมาอยู่ในคลิปของเลขล็อกจิกเนาะพี่น้อง ขออภัยหลายๆ ดาดามาแล้วค่ะ อ่านชื่อเพิ่นว่าสีเซียน เพิ่นบ่มีแนวทางในคลิปนั้น ขอโทษขออภัยเนาะค่ะ เพิ่นมาอยู่ในคลิปนี้ค่ะ เจ๊ตาอ่านผิด ดาดาพารวยคนสวยในช่องค่ะ 679 16 28 ที่ผ่านมา สามตัว 679 สองตัว 16 28 เข้าไปเก้าตัวเดียวค่ะ สองตัวมาหนึ่งตัวค่ะ ดาดาพารวยคนสวยในช่อง ของเพิ่นวิ่งรูดบ่หลุดค่ะ หลุดยากดาดา สายวิ่งสายรูด ดาดาคนสวย กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องค่ะ ที่ให้เจ๊ตามาตลอดเนาะค่ะ แนวทางเนาะ แนวทางเพิ่นให้เจ๊ตามาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ ดาดาพารวยคนสวยในช่อง สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว มาต่อค่ะ วันที่ 1 ของดาดา ไปต่อรุ่นใหม่ ดาดาคนสวย ลาวพัฒนาค่ะ ดาดาพารวยวิ่งรูดให้ 5 กับ 6 ค่ะ เหมือนเดิมค่ะ สองหางสองตัว กลับให้พร้อม 566 50 110 สามตัวหนึ่งหางค่ะ 156 สี่ตัวค่ะ 0156 สี่ตัว จับตามอง เอา เอฟซีดาดาพารวยคนสวยในช่องเตรียมแคปหน้าจอไว้ค่ะ แคปหน้าจอเนาะ เด่นท่อกัน วิ่งรูดของเพิ่น สองงวดก็ยังบ่ทันหลุดดอกค่ะ วิ่งรูดของดาดาคนสวย นี่เน้น 56 01 ค่ะ เท่ากัน หนึ่งหาง หนึ่งหางค่ะ สี่ตัวกับสามตัวเนาะ แคปหน้าจอค่ะ ไปต่อมื้อแลงกับดาดาพารวยคนสวยในช่อง คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ เป็นวันที่ 1 พร้อมเนาะ โชคดีสองต่อ บ่าย 4 โมงแล้วก็ 2 ทุ่มครึ่งเนาะค่ะ ให้พี่น้องโชคดี มื้อนี้ให้มีความสุขกันทุกคน สุขภาพร่างกายขอให้แข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ